เช้ามื้อนี้ผู้ข้าปานทองคำผสมมาพาเบิ่งคำผสมฝายน้ำล้นพี่น้อง นี่คือเป็นฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอยล่ะนี่ บรรยากาศก็ตอนเช้าแล้ว ตะเว็นก็ส่องตาแท้พวกผม ตะเว็นมันส่องขึ้นมาแต่ใต้น้ำแท้นี่ ผมเหลือบตาได้ ตะเว็นกำลังขึ้นเนาะ แต่ว่ามันแสงสะท้อนนะ ขึ้นมาจากใต้น้ำ ผมก็เหลือบตาพี่น้อง นี่คือเป็นภาพโดยรวมคือเป็นฝายน้ำล้นตอนนี้ มันผุพังผุพังพี่น้อง มื้อนี้น้ำหลายได้มามื้อนี้ ฝายน้ำล้นบ้านเต่างอยมื้อนี้น้ำหลายได้ ผู้ข้าปานทองคำผสมก็ได้มีภารกิจมาเติมเงินมื้อนี้ มาเติมเงินอยู่บริเวณบ้านเต่างอยนะ ก็เลยมาภาพ มื้อนี้น้ำยังหลายอยู่เด้ มื้อนี้มาแต่เก่าน้ำแห้งได้ น้ำแห้งได้พี่น้อง มาแต่เก่าน้ำแห้งได้ บริเวณฝายน้ำล้นนี่ก็จะผุพังหลายได้ เสียหายหลาย เนื่องจากเมื่อหน้าฝนนั้นน้ำมันหลายเนาะ น้ำมาก น้ำท่วมพญาเต่างอยได้ปีนี้ เฮ็ดให้ฝายน้ำล้นบ้านเต่างอยนี่ผุพังเสียหลาย เสียหายหลาย ว่าง่ายนี่ นี่คือเป็นภาพบรรยากาศความเสียหายของฝายน้ำล้นบ้านเต่างอยนี่ นี่ผู้ข้าปานทองคำผสมก็ได้เอาภาพบรรยากาศในบริเวณฝายน้ำล้นมาให้เบิ่งมาให้ชม ว่าง่ายนี่ อันนี้ก็หม่องเนาะ น้ำเพิ่นเปิดเด้ น้ำปิดน้ำเปิดเพิ่นนี่ หม่องเพิ่นน้ำเปิดเพิ่นนี่ แล้วมันผุพังพี่น้องผม มันผุมันพังนะ นี่คือน้ำมันเซาะมื้อเนาะ มาเมื่อใดก็บ่คือเก่าพี่น้อง มาเปลี่ยนแปลงผู้ได้เบิ่งแล้วนี่ น้ำน้อยยังผุพังอยู่เด้ นี่คือเป็นภาพเหตุการณ์ฝายน้ำล้นผุพัง อยู่บริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอยนะ นี่ผู้ข้าปานทองคำผสมเอาภาพบรรยากาศฝายน้ำล้นบ้านเต่างอย มันผุมันพังมาให้เบิ่งมาให้ชมได้ ตอนเช้ามื้อนี้มาบริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอยล่ะนี่ แจ้งบ้านเต่างอยก็แม่นล่ะพี่น้อง หม่องนี่ บรรยากาศก็น้ำแห้งก็มีน้ำอยู่ได้มื้อนี้ คักเป็นตาตึงเห